bắt ở quân đón tiết ai đó viết trong phù hợp trong lao thì bấy cho một từ sầm nua thì buồn bắt chưa bật máy lục bàn tôi sẽ thả chun a cà tế bị cà khô bảo vệ hàng xa đừng càng ông mà khuôn sáng bỏ cá thả viết sầm rách mà hai chất tá bỏ trăm trở cố tê ông mà tỏ bụi ở con viết rùi vào hỏi tuần tâm đứng វានៅតែបន្តអបកសោបអំណាចនយោបាយរដ្ឋមន្ត្រីដដែលក្នុងនាមជាប្រធានក្រុមប្រឹក្សាឧត្តមប្រឹក្សាផ្ទាល់ព្រះមហាក្សត្រមានឋានៈស្មើនឹងនយោបាយរដ្ឋមន្ត្រីវាក៏ត្រៀមដំណើមយកតំណែងសាយឈុំធ្វើជាប្រធានព្រឹទ្ធសភានៅដើមឆ្នាំក្រោយឯកតាមសមាសភាពរដ្ឋវិបាលថ្មីដែលរងនៅការរិះគន់ថាជារដ្ឋវិបាលក្បាលធំនេះត្រកូលហ៊ុនសែនកំពុងទទួលបានលាភសក្ការៈច្រើនជាងគេពីការបែងចែកអំណាចតពូជនាពេលនេះក្នុងនោះមានហ៊ុនម៉ាណែតជានាយករដ្ឋមន្ត្រីមនុស្សជំនិតរបស់បុនរ៉ានីហៅងៀនទីទើគឺខួនសូដារីវីជាប្រធានរដ្ឋសភាខណៈកូនប្រុសទី2ហ៊ុនម៉ាណិតនិងកូនប្រសារគឺឌីវិជាសុទ្ធតែបន្តរក្សាអំណាចក្រាក់ក្រាក់ក្នុងក្រសួងការពារជាតិនិងក្រសួងមហាផ្ទៃតែត្រូវគេមើលឃើញថាត្រៀមចាំទប់ទល់នឹងក្រុមរបស់ត្រកូលទាបាញ់និងត្រកូលសខេងពីឯកូនប្រុសពៅហ៊ុនម៉ាណីវិញធ្វើជារដ្ឋមន្ត្រីក្រសួងមុខងារសាធារណៈសូមអាយដាំប្រធានមេត្តាជួយបកស្រាយនៅចំណុចនេះបាទអរគុណនិយាយវាជាប្រវត្តិលោកសួរនឹងសួរចំមកចំណុចដែលលោកបានដឹងច្បាស់លាស់នឹងលើកសរុបបាទត្រឹមត្រូវបាទបានដឹងហើយបានឃើញច្បាស់លាស់ដូចយើងដែរអញ្ចឹងយើងដឹងថាលោកបានដឹងហើយលោកមានការជឿចាប់ពុំហ៊ាននិយាយព្រោះឥឡូវមានយើងដើម្បីនិយាយយើងនិយាយញ៉ាំងដាស់ជាប្រវត្តិហើយយើងក៏សូមញ៉ាំងដាស់ពួកខាងក្រុមអាក្បត់ចិត្តដែលធ្វើវាល្អមើលនេះមរិសុរពេជ្របាទក្នុងប្រវត្តិសាស្ត្រខ្មែរទឹកដីខ្មែរជារបស់ខ្មែរអ្នកមានមហិច្ឆតាដើម្បីការគ្រប់គ្រងអំណាចឧទាហរណ៍ជាក់ស្ដែងដូចណាខួនសដារីណាខួនសដារីហ្នឹងគឺអ្នកបាត់ដបងខ្ញុំបានស្គាល់មរិសុរពេជ្រខ្ញុំបានស្គាល់លាក់លាក់ពលខ្ញុំចង់ពលនៅច្រើនណាដូច្នេះតើកូនណាជួនក្បត់ជាតិដូចជាហ៊ុនម៉ាណិតហ៊ុនម៉ានីហ៊ុនណាខោណាហ៊ុនដកបាទណាហ៊ុនវិជាឌីវិជានេះឈ្មោះវាអាដោបាទបាទវាអាដោខ្ញុំហៅវាអាដោអាដោទេកាលឪពុកវាមិនស្លាប់ទៅហ្នឹងអាហ្នឹងគឺការគេរៀបចំទៅហ្នឹងគឺដើម្បីការគ្រប់គ្រងដើម្បីបំបាក់ក្នុងក្រមកៅតាក្រមសរខេងក្រមទាបាញ់ដាក់ដាក់ហ្នឹងអានឹងគោលការណ៍របស់គេក៏ប៉ុន្តែអ្វីដែលលបែងគេលេងលបែងគេលេងទៅប្រមាណយើងបានឃើញប្រជាពលរដ្ឋបានឃើញយើងក៏សុំញ៉ាំងដាស់ប្រជាពលរដ្ឋថាទឹកដីខ្មែរជារបស់យើងជាខ្មែរខ្មែរហ្នឹងជារបស់ក្រមកោសាពួកអស់ហ្នឹងទេពួកអស់ហ្នឹងវាកាន់គណៈបកយួនគណៈបកប្រជាជនបង្កើតដោយសារយួនដូច្នេះវាបានរៀបចំទៅវាសម្លាប់ខ្មែរធ្វើបាបខ្មែរអ្វីជាប្រមាណមកនេះឥឡូវយើងនេះយើងជាខ្មែរយើងមានគណៈបករបស់ខ្មែរយើងមានចលនាណាការអន្តរជាតិការតស៊ូទាំងអស់អញ្ចឹងយើងសុំញ៉ាំងដាស់ប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្រប់អ្នកការទាំងអស់ទូទាំងប្រភពលោកដែលម្ចាស់ទឹកម្ចាស់ដីជាពិសេសគឺគណៈបកប្រឆាំងលក្ខណៈដែលគេហៅថាដែលគ្មានសមត្ថភាពពីមុនគ្មានលទ្ធភាពពីមុនទៅធ្វើឥឡូវយើងចាញ់ហើយយើងសុំញ៉ាំងដាស់ដើម្បីការចូលរួមគ្នាដើម្បីដេញក្បាលពួកអានឹងចាញ់បានដោយសុរពេជ្របើមិនតែខ្មែរយើងនៅតែមានតែភ្នែកអត់ប្រស្រ័យមានត្រចៀកប៉ុនអត់គេហៅរុនត្រចៀកដើម្បីស្ដាប់មានគូក្បាលអត់សតិសម្បញ្ញៈបើនៃខ្មែរយើងនឹងរលីខ្លួនឯងកុំស្ដាយក្រោយអីសោះយើងបានញ៉ាំងដាស់យើងបានបង្ហាញហើយយើងមានសមត្ថភាពយើងមានលទ្ធភាពយើងមានអ្វីទាំងអស់ដើម្បីធ្វើយើងមានខ្នងដើម្បីធ្វើក៏ប៉ុន្តែយើងមិនអាចទូលទឹកដីខ្មែរតែម្នាក់ឯងបានទេខ្មែរត្រូវតែងើបទាំងអស់គ្នាឃើញទាំងអស់បើនៃតែទឹកថ្លាឃើញគេក្របដាប់ណាយហើយបើសិនណាយើងបានប្រកាសយើងបានប្រាប់
เกียบรถขมายเพียบปนังบักขมายพรมเพียบไปยัดตึกใดขมายเกิดดาโจสะปนดูจันไปยัดสดายคร้อยหนึ่งเมียนก้าวตะขมายตึกใดแคดขังกล้อมหากรรมเจียกล้อมเจียก้าวเจียกำรู้ด้วยไม้แมนแมนโดยสดไปตัดทันทีไม้ตรงเนี้ยขย่มมันอ่านมันบานเนื้อมาโยกดำใบช่วยดำใบต่อตังเต้ปนนักขย่มบานบันดอกเมงจุดนวลกรอยรบเลียนเนี้ยนะทนายบรอกระปุยรองโรซาคำปรังไพรมารอสับไงดำใบเอาขมาเยื่อเนี้ยดำใบกาเปียสักใดสักคนไหนกาเต้เต้คนไหนมันเมนปุกกรมอาขบเจี๊ยบประมาณครัวนึงเปลี่ยนเนี้ยคลังได้อันคลังบ้านเอาไว้แต่คลังของเอลขมายก็ปนคลังจะมุกกรมไปรวยคลังจะมุยกรมปีแซ่คลังระบบมือมือเกยอันคลังต้องรวยได้ประยืงเมียนไม่จะตาดับใบยกตึกใดมาเยอะอันนั้นยืงยีตรองมองตัวใบใหญ่รีบจอมรถทับยาบาลทำไมตัวใบยาคณะเรื่องใจใหญ่รีบปนนังกระไรขมายเนื้อจิ้มจัดตึกใดขมายจิ้มจัดจีดขมายจิ้มจัดตาเทียนจีดอันมันอันบ่มพ่นบ่มบัดเรื่องประวัติศาสตร์ขมายบานได้ตัวใบใหญ่จ้องบังฮัดบังรีนขมาปดอปดาลนู่กันมาที่ศึกษาอดอ้อยรีนสูตรดอกกันมาที่ศึกษาปวดศาสตร์ผู้มิซะตึกใดขมาเยื่อตุกใบยางคอมปปนากระดอยก่อนนู่แต่ยื่นกรมยื่นนู่แต่เมียนหมายจะตาดำใบซับไซยังได้เดี๋ยวยื่นบานเถื่อห้อยดำใบอ้อยบานขมาเพี้ยดาวไว้ตะกี้ผมบัดเจียดยื่นดำใบผมพลานเจียดยื่นเอาไว้เดี๋ยวเถื่อส่งใบขมาเพี้ยเจี๊ยบแซ่ปัญญวันได้แจ้งดังต่างอ้อมาตาปัญญวนประเทศปรังละละนะบ้านในประเทศอเมริกันประเทศแคนาดาประเทศออสเตรเลียต่างยื่นต่างคณีตรงเงือบดำไปร่วมคณีรวมได้คณีดำไปดังกบาลปัวกรมกลัวซาข่าวกรอกดับนายหนึ่งตึกได้ยื่นไปเรื่องไอ้ยื่นเทอมกัดไปยื่นจิมจ่าตึกได้ยื่นเชี่ยสักได้สลับพอดยื่นคลายสลับดำไปดังเนี่ยปัวอ้อนักเวียนมโนเนปันชีวิตวิอามาตาได้โดยสุรไปบัดมันดังในยีแต่ไม่บัดซันในยื่นบานได้ประมาณชนะมาดูสอบไปจุดแปมชนะไม่แม่เนี่ยยื่นบานได้ยื่นปรับให้ยื่นผมพลื้อให้แล้วเคยลุนาใหญ่เอาไว้ยังปรับตะปูอากบัดเจี๊ยดแต่จะเอาเพื่อเตรียมประมาณเมียนไม่จะตาดำใบดำดีเจี๊ยดยื่นแล้วเคยลุนาใหญ่จีบรวดให้กรมอ้อยใครกรอยเจ้าสลายกรอยอ่ะกรมทัดรวนเอาประเทศเกนังสู้สู้เมนเรื่องสู้เลยอันนั้นยังเยสจะทัวบรองบันนี้แต่ปีสลับเตอร์สไนกรอยเกิดจิกมาหายเมียนตึกใดหายเมียตะสิเงียนหายเมียนอสซาจิตรุนอายหายสกจัดสลับขนมประเทศเกดำใบเธอจิตจุนกับซามวยกาเปียตึกใดรุนอายบ้านคลายปวกบอดจิตประมาณกรอบเด้อคลายผิวม้นตะเวียบยังอดขนองประเด็นโซเปกอันแล้วเมียนขนองโดยปนำลูกเสนาประมุขลนนลูกบันยีแม่นั้นเดือดสลดไปเปล่าเรื่องแต่คล้ายเจตีผมพอดมันเหม็นคล้ายสักเต้าใบซ้ายใบโจลขีดเป็นตัวใดได้คล้ายเจตีพอดแต่ขมายมันโปร่งเงือบอันนั้นได้เรื่องยังยังจ้องปรับขมายเยอะแต่ขมายมันโปร่งเงือบโดยมันจะรุ่นน่ะปวดอายุนประกอบเจ้งจ้องบอจ้องสายต่อขณีนะคุณโชลประมาณกรอบนั่งกงขมายเขามากรอบอดพร้อมไว้เวียนเดือดสดไปสกจัดเอาเกี่ยวไว้สำหรับโจอันนึงบัตสปาร์ตเรียนด้วยให้เรื่องนี้คลายอากบัตเจียอากบัตเจียได้ไปเรียกคลายเยอะกรมอากบัตเจียเนี่ยคลายเยอะรูปวิมีนตรวจสมบัติวิมีนนายคลายขมาอย่างเงือบดำไปนะต่อตั้งมวยเบียอันนึงก็ได้ไปคลายเยอะขมาเยอะเมียนคลายสกจัดดำไปตัวเตสกอเกตรีตามเพลาเด็กน้องลู่นะละตัวเฟอร์บาร์จะทีมพอดสกจัดดำไปไม่เพลงดำใบเธอลำบากลุน่านั่งเกี่ยงทำไมทุนไอเด็ดอะดิญาตอ้อยกลมกบฏชีดเวียกกันเนี่ยจวนชลีกลายนางบ้านโบกสรบตั้งผู้อาคณะปะประเจี๊ยจวนผู้ซอเคงเตี๊ยบบังละผู้อาอ้อนี่บ้านนี่ตาเกิดเคยเนี่ยพอลประโยชน์อันนึงอัดเกิดเรื่องชีดการเลยไปสลับเตอร์บ้านนะครูซาต้องอ้อนมันนะมากาเปียตรวจสมบัติบ้านโดยส่วนไปอันนึงเรื่องเป็นได้นะบัตรสมบัติเบียกขมายเยอะตอนชื่อจับต้องออกคณีเมื่อแต่เยอะเนี่ยเมื่อขย่อมเนี่ยขย่อมคำปรังแปลงตามกับปัดขย่อมแม่บาคำปรังแปลงยีได้เพื่อสุดไปขย่อมพอดหายขย่อมมาไว้ยังเมียนต้องออกได้ขย่อมสกจัดเปลี่ยรู้บอร์จ่าโนรู้ดำใบเพื่อไว้ต้องออกดำใบเชียดได้ตึกได้กำนัลบอกขย่อมให้เจาะขมายเยอะต้องออก
ได้ยื่นกองทัพสลับไม่กำพร้อมโจร่วมเครียดเองแล้วคลายปวดบาดเจ็บไหมโดยยื่นบานปราบแต่ยื่นเมียนสมัติเพียบจ้องตาเวียมองนากระบาลได้เมียนเป็นปาติดคนขมายื่นตรงเงือบตรงอ่ะเครียดกระบาดเจ็บเพลย์ยังเคยเกลียดจำปลุกปลุกปลุกหรือกุยมือปัสสาวะแม่เนี่ยบาดทำใจไปจนกระบาลโดนอายหายตาโกนเจ้ากันตรงอ่ะซีเชียมโดนอายตาอาโกนยวนอายุนสัตว์นั่งดับใบเธอรถมันไตรซีเชียมครูนครูนไอ้ขมาครูนไอ้เตยเตสกอจันเต้าเตอร์พาสปอร์เธอละละนั่งแล้วลืออะไรนั่งเป็นล็อบนกเรดดับใบลือเปียยังยีดับใบเธอพาสปอร์มันเกิดลอยเกิดก้ามเลยโซ่ใบแมนแมนบัตรไอ้สองบัตรตานึกจะใบเนี่ยกลมอ้อยกลมอ้อยกลมอ้อยเพล็กกลมอ้อยอาการลำบ้าเปี่ยมมนรวยตาหายขั้งเกจจะประหยัดกี่เพื่อตันติ๊กอ้อยข้อตะล้อเนี่ยเพลงอะไรนั่นคือน้ำลำบากลำบากคนไอ้เจ้ก้มไอ้เพลงแต่ตึ๊กได้คนไอ้เรื่อยเกือบวิ่งไปเรื่อยถึงอ่ะแต่เธอเตะสกอร์บอกเกมเหมือนไปเรื่องสู้ได้ยื่นจะไปจ่าตึ๊กได้ยื่นเงือบถึงอ่ะนี่ตัวละยื่นเมียนขย่มเมียนกลมใบโรยในปากร้อยเอาไว้ถึงอ่ะแต่ยื่นเมียนสมัดเพียบยื่นคลายไอ้เอาแล้วยื่นจำเนี่ยอามาได้เมียนเมียนกะเป็นฉบับเต้นนะรถนิยมทำใจเป็นฉบับเต้นลุยพันไปเชียบรถเต้นเบอร์สุดไปไปเยี่ยมจำลอยไปคณะปะไปเยี่ยมจนครูนายสอเคงตามกับเป็ดรอยเทินยูรำไตรลอยครูนายนะประกาศบอชนอตผมพ่นเกมันตัวช่วยตัวเตียงพบโลกแล้งพลาพโดนครั้งนั้นไปเยี่ยมจำอาสไลโมกที่ได้เจ้าแต่เสงี่ยมดึงส่วนไปคลายเกจ้าอาสไลโมกเนี่ยอาโมกอาโมกบาสนายทอดนายมาจ่ายมันงบจดจันปีตำได้ยังเต้หรือเพี้ยนว่าหลีใหญ่เดินโซไปบัตรทำบัตรอันนั้นน่าใจทาครูนไอ้เขียนน่าจะไปไงมันจังปีจ่อจังเตอร์บริบลังเตอร์อ้อยขมายไปหรือจังปีอะไรยังเตอร์ดำไปตกขมายจะรอสายอันนั้นเรื่องเป็ดเดินโซไปกลมยกกาได้ดอกสารยีดอกสาบัตรยุ่งแล้วอันนี้จะยีสอสอยังเขยเนี่ยกาแซนุกนั้นก็ตลบใบจมูกชื่อเจียชื่อเจียจ่อลางอะไรก็โกนตรงที่จ่อลางจ่อลางเมียนบันช่วยมาแม่น้ำเดือดสบายช่วยเมียนคือแต่งตังยวนแต่งตังอกงาปูอาจันปูอาจ่อดักกับดอกขนมตีขมาเตี้ยประมาณสิเงี้ยต้องอ้อดำใบแต่งตังหันนึงช่วยเมียนบัตรดำใบแต่ช่วยขมาอัดเมียนเนี่ยเดือดสบายขมาต้องเพียรุนไอ้ย่อมเย่ดับมันเป็นจัตตประดังอ่ะน้องการยาไรเตประดังจังดังสามือเต้าบานฉับชัตโตลวีกาโตสบัดการจะไหลบัดชัตโตลีกาโตลุยเดลีกาโตสมโตสมอ้อยเต้าเต้าปนังเต้าดำใบบานสามือเต้าเนื้อถนักกายปนังอันดะนครปฏิสมงัดมุยมุยอัดรือมกนิ่งยี่ตรองมอมรือสดไปบัตรไอ้ลำเทียมบัตรยังปรับตะกมกมบคำชัดยังกับเม่นยีโจอุดได้อันนั้นยังเถื่อบายังเถื่อปรับแต่ยังเถื่อการบายังเป็นต่อมาทั้งไงบันนี้แต่ยังเนื้อเป็นต่อปีสักกันอันเถื่อปนักการยังเถื่อการเลื่อนหนึ่งติดเดือดสุดไปบัตรไอ้ลำบัตรประเทศเกประซึ่งซึ่งเกอไอเถื่อเนื้อขนมประมาณบ่งยังกับโดยขี้เนียโดยขี้เนียเดือดสุดไปบัตรอะไรยังอันยียังจังยีอักบัตรเชื่อไปยีซ้ำเนี่ยยังยี่ยังตอตั้งมาอยู่ไหนเช่นเอาเวียนน่ะตาเวียนมันเรื่อยไปเดี๋ยวกับพวกตอตั้งเนี่ยแต่ตระหนักกายังตอตั้งมาเอาไหนอยู่ด้วยหายอันนั้นหัวงอกอายเนี่ยก็ปนตายเบนเทินจังหายขมายังมันโปร่งเงือบเรื่อยไปบาดไอ้ลำบากแล้วยังยี่จำโดยซอเคียงเตี๋ยปังสายชุ่มสกจัดนู่นดำใบอ่อนโกนสลับได้ดูนายกองสลับเตอร์สมานะขมายืงต่อตังปนังมายืงชอบดูสายชุมหนึ่งเตี๊ยบบังซอเคงซอสโกยอมตั้งอ้อมเดือดสดไปดูทอดแมนยืงเจตันยีนั่นเลยกลัวใช่ไหมยืมชายลียืมชายลอยไอ้แมนสมอนสกูลยอมจะบ้าล้วนนะกบปัดแซดลำสกูลเป็นชินเป็นชอยไอ้สกูลยอมจะบ้านะคุณสดาวรียีนึงตั้งอ้อนึกซอสกูลยอมจะบ้าเดือดสดไปจึงบานในสกจัดดำใบไม่พเนจรดำใบดำเรียชีดคนนายยังปรับแต่อายกลมกลมบรรทออาเบียดหนึ่งต่อแต่ตีดยังกับบรรทัดอีกอย่างบ
บันต่ออัตญาในนี่อันเทวบ้านลึกนี้บันในยังเคยจังห้าต่นักการจังกรอยเอาไม่อันสลับต่ออ้อเต้ากัวไม่ไม่อันรถต่อกลายนานจังดังสามือบุกไม่ไม่ให้จะตาแล้วไม่จังอ้อคเนต้องเงือบอ้อคเนจังบันจังเรือสดไป